ပြီးတော့ဘုရားပထမဆုံးဟောတဲ့ဓမ္မစကြာဆိုတာလည်းမာကုပဲအစွန်းနှစ်ရပ်ဆိုတာဒါဟိပရမဟာအစွန်းတရပ်ပါတယ်အတ္တကိလမထာမျိုးကဆိုတာဒါပရမဘုရားကာမစုခါလကံမျိုးကတော့ကာမဘုရားပေါ့နော်ပရမဆိုတာဘယ်လိုလဲဆိုရင်ယူပါနဲ့အာယူပါပရမပဲယူပါလည်းပရမပဲယုတ်ပရမဘောအာယူပါတော့နံပရမဘော အဲ့ဒါဆိုယုတ်ပရမနဲ့နံပရမဟာဒါပရမတိပဲကွာနော်အဲ့ပရမတိကိုဒီအတ္တကိလေသာဖြစ်တဲ့အတွက်ဘုရားနေပြီးတော့ဒါတော့ဖြင့်မမိဝဲကြနဲ့လို့ပြောတာပဲကွာဒါတော့ဖြင့်မမိဝဲကြနဲ့လို့ဆိုတာဒါမိဝဲရင်တော့တရားဘုရားနဲ့ဘူးလို့တရားကိုလိုချင်တဲ့သူကဒါတော့ဖြင့်ဒါလက်ဆောင်ပဲလို့ဆိုပြီးပြောတာပဲကွာအဲ့လို့ဆိုတော့အဲ့ဒါကိုသူတို့လုံးလုံး ကိုနားမဝင်ကြဘူးအဲနားမဝင်ကြတဲ့အတွက်ဓမ္မစကြာကိုတချို့ဖုန်ကြီးတွေကတကယ်ပြီးပြီးသားသာဘူးမှမဟုတ်ရွတ်တာတော့ပဲရှိတယ်လူတွေလည်းရွတ်ကြတာပဲရှိဖုန်ကြီးကတော့ဘုရားနဲ့တူတော့မရပါဘူးလူတွေကမှတော့ရမယ်ရကြသေးတယ်ကွာနော်ဓမ္မစကြာကအဲလိုဆိုတော့အော်လို့တိတိကျကျပြီးပြီးသားသာပြောကြပြီဆိုရင်ဟောဒီတော့ကဘုရားကမဟုတ်ဘူးလို့မဟာယာနလည်းဘုရားကမဟုတ်ဘူး နောက်ဝဇိရာယာနလို့ဆိုတဲ့ဤဘုရားဘာသာလည်းပဲဘုရားဘာသာမဟုတ်ဘူးသူကထေရဝါဒနဲ့ပြောပါအဲဘာယာနနဲ့အတုပြုသင်္ကရာယနာတင်ကြရတာဟုတ်အတုပြုသင်္ကရာယနာတင်ကြရတာတဲ့ခါကျတော့ဒီအဘိဓမ္မာကိုသူတို့လက်လွတ်လို့မရဘူးဖြစ်အဲအဲကြောင့်မို့လို့သူတို့လည်းပဲဘုရားဘာသာမဟုတ်ဘူးအဲခုနကဟောရင်းကလည်းပဲ ဝိဇ္ဇာယာနာလည်းဘုရားကမဟုတ်ဘူးအဲကြတော့မှငါတို့လည်းပဲသဘောပေါက်မိတယ်ဘုရားကိုတိလို့ဟာငါတို့ပဲရှိတာဟာလို့အဲ့လိုဖြစ်တာဘာဖြစ်လို့ဘုရားပဲတိလို့ဟာငါတို့ပဲဖြစ်တာလို့ပြောရမလဲလို့ဆိုရင်ဘုရားနဲ့ဆက်လင်းပြီးသူတို့ပြောချက်ကြီးတယ်ဟုတ်လည်းမဟုတ်ဘူးဟုတ်လည်းမဟုတ်ဘူးလို့ဆိုတာဘယ်လိုလုပ်တည်ရတယ်လို့ဆိုလို့ရှိရင်ဆိုကြပါစို့ဘုရားကို နေနေချင်းနဲ့ကဘာတသိမ်းပါရမီဖြည့်ခဲ့ရတယ်လို့သူတို့ပြောနေတယ်ဘုရားဗျာအဖြစ်တုတ်တန်ဒီအများကြီးမှာရှင်းဘုရားတော်ဘုရားဖြစ်တယ်လို့ဆိုတာမျိုးငါမပြောဘူးမဖြစ်ဘူးဆိုတာမျိုးငါမပြောဘူးနဲ့တကယ်အဲ့ဒါဖြစ်သလားဗျာမဖြစ်ဘူးလားဗျာနဲ့မေးသူကိုသူဖြည့်ခဲ့ဖြစ်ပဲကွာမေးသူကိုဖြည့်ခဲ့ဖြစ်ဖြစ်ပါရဲ့တယ်သူမပြောဘူးလို့ဆိုတော့ပြောတယ် ဒီစကားလောက်ပဲလားလို့ပြန်တော့ဘာဖြစ်လို့မပြောတာလဲဗျာအဲ့ဒါတွေကမိစ္ဆာတိဖြစ်တယ်ဟာတယ်ဒါတွေကတဏှာတွေဖြစ်တယ်ပေါ့ဒါတွေကငြိမ်းချမ်းမှုလုံးဝလမ်းလွဲစေတယ်နဲ့အစရှိပဲဆယ်ချက်လောက်ဒါတွေမပြောချင်ရအကြောင်းတွေကိုပြောတာပဲအဲ့ဒါတွေမပြောရင်ရှင်ကဘာဖြစ်လို့ဒါရဟန်းလုံးတာလဲပေါ့ဟာလူတွေမှာဒုက္ခကမသိဘူးဟာတယ်အဲ့ဒုက္ခကိုက သတ္တမမသူတို့တိအောင်ပြောပြဖို့ရငါတာဝရှိရသူတို့အဲ့ဒါကိုငါဘုရားလုပ်တာဘုန်းကြီးလုပ်တာလို့ပြောတော့ပေါ့နော်အဲ့ဒါလိုပဲဒါဒုက္ခဖြစ်ကြောင်းကြတယ်တစ်ခါပဲဒုက္ခမတိတော့ဒုက္ခဖြစ်ကြောင်းလည်းမတိပြဘူးလေဟောအဲသမုဒိယဒိသလည်းသူမတိလူတွေမတိဘူးလို့ပြောတယ်နောက်အဲ့ဒါကနေပြီးတော့နိရောဓဒိသဆိုတဲ့ဟာလည်းပဲဒုက္ခငြိမ်းပုံလည်းမတိဘူး ခုဒုက္ခငြိမ်းတာတိတယ်ဆိုတာတော့နိဗ္ဗာန်ရပါလို့ဖြစ်ရနိဗ္ဗာန်ရပါလို့ဖြစ်ရတယ်တောင်းကြတာနိဗ္ဗာန်ဆိုတာဘာမှမရှိတာလို့ပြောတာပေါ့။ဒါဖះမပြောဘူးဘာမှမရှိတာလို့ပြောတာမဟုတ်ဘူး။ဘာမှမရှိတာပရမတ်ရဲ့နိဗ္ဗာန်ပဲကွာ။အဲ့တော့ပရမတ်သစ္စာနဲ့အရိယသစ္စာတခြားစီဆိုတာကိုဘယ်လိုလွယ်ဖို့တော့သူတို့ဟာတကယ်ကိုဟုတ်ပြေ ဘုန်းတော်ဒီဘက်ကမှာဘုန်းတယောက်သေးပဲအဲ့ဒီပရမတ်သစ္စာနဲ့အရိယသစ္စာကိုယ်ပြားတာတခြားစီဖြစ်တယ်လို့ဆိုတာကိုသိရတယ်ပြောပါဘောဘာဖြစ်လို့လဲလို့ဆိုရင်လောကထဲနှစ်ပေါင်း1000နဲ့ရှေ့ရလောက်ကရေခဲ့တဲ့ဝိသုဒ္ဓိမကျန်ကြီးပေါ့နော်အဲ့ဒီဝိသုဒ္ဓိမကျန်ကြီးမှာသူပြောထားတာသစ္စာနှစ်ပါးပဲရှိတယ်လို့ပြောတယ်သူဝိသစ္စာဒီအခါကြီးသစ္စာနှစ်ပါးပဲလို့ဟောတယ်တဲ့
ော့တစ္ဆာနှစ်ပါးပဲရှိတယ်လို့ဟောတယ်မဟုတ်
တိစ္ဆာနှစ်ပါးအဲဘာတိစ္ဆာတွေတုံးလို့မေးတဲ့ခါကျတော့အဲသမုဒိပရမတ်တိစ္ဆာတယ်သမုဒိတိစ္ဆာနဲ့ပရမတ်တိစ္ဆာပေါ်တယ်အဲ့ဒါပဲဘုရားဟောတယ်လို့ဒီဝိသုဒ္ဓိမကျမ်းရေးတဲ့ဘုဒ္ဓဘောသာဟောအလိုပြောတယ်ဘုဒ္ဓဘောသာဆိုတာဘုဒ္ဓဘာသာရဲ့အဋ္ဌကထာဆရာကြီးပဲအဋ္ဌကထာဆရာကြီးဖြစ်ခဲ့တာနဲ့သူကနေတိစ္ဆာနှစ်ပါးပဲရှိတယ်ဘုရားမဟောတဲ့တိစ္ဆာကိုဘုရားဟောတယ်လို့သူပြောတယ်ဗျာသောသမိသဒုထပါဒကြတဲ့ကြာတတိယနုပလဗတိဆိုတော့သဝတိတိစ္ဆာနဲ့ဘောဓဝထတိစ္ဆာဒီနှစ်ပါးပဲဘုရားဟောတယ်ပေါ့နော်တတိယမြောက်တိစ္ဆာကမရနိုင်ဘူးဟိုအရိယတိစ္ဆာကိုပိတ်ပြီခဲ့တာလေဘုန်းတော်လည်းငေတော့မသိပါဘူးဘာလို့လဲဆိုတော့အဲသဝတိတိစ္ဆာဆိုတာဟာသမုဒိယတိစ္ဆာဆိုတာတဏှာပဲလို့ဒါပဲသိပြီးတော့ကျန်တဲ့ဟာတွေကတော့ဒုက္ခတိစ္ဆာတွေပဲပေါ့အော်ကျန်တဲ့ဒီခေါ်တဲ့နေကြတဲ့ခါကျတော့ပရမတ်ဟောတယ်ပေါ့ဒီဟောရဘာတော့ဒီဖျားရဲ့အရိယတစ္ဆာတွေကမကအရိယတစ္ဆာလို့ပြောတယ်ဒီမကအရိယတစ္ဆာနဲ့ရောက်သွားတာကျတော့နိရောဓအရိယတစ္ဆာလို့ပြောတယ်နိရောဓအရိယတစ္ဆာဆိုတာကဒီမှာနိဗ္ဗာန်ရောက်တဲ့သူဟာတည်ပြီးမှရောက်တာမဟုတ်ဘူးအဲ့ဒီနိဗ္ဗာန်ရောက်တဲ့သူဟာလူပဲလူဆိုတော့လူမှာရုပ်လည်းရှိတယ်နာမ်လည်းရှိတာပဲပေါ့နော်အဲ့ရုပ်တွေနာမ်တွေကတကယ်ကိုဟောတဖြစ်ရတဲ့ဟာတွေမဟုတ်ဘူးပေးရတဲ့ဟာတွေမဟုတ်ဘူးပေါ့အဲ့ကြောင့်မလို့တကယ်တော့အရိယတစ္ဆာကိုဘသူမှကိုမပြောတတ်ဘူးလို့ဘယ်လိုပြောကြသော်ပေါ့နော်အဲ့တော့ဟာလို့မတို့ဘာမှမတော်ဝင်ပဲတို့လည်းဘာမှတတ်တာလည်းမဟုတ်ပဲပဲလူဆုံးကောင်းလည်းမဟုတ်ပဲပဲတကယ်တော့မတို့ဟာဒါလေးရတော့ဖြစ်ဒါလူတွေကြည့်အောင်တော့ပြောမှကြိုက်ပါဗျာ။ဘာလို့ဆိုတော့ဘာမှမတော်ပဲမတတ်ဖဲနဲ့ဒီအရိယတစ္ဆာဘာလို့ကြည့်ရအောင်ဆိုတော့အဖျားကရှိဘဝနောက်ဘဝကိုမယူတာဘူး။ဘုရားစီမှာအရိယတစ္ဆာလူချင်းလို့ယန္တာကိုကတ်တဲ့အခါမှာအရိယတစ္ဆာကိုမကြည့်ရဆိုတော့ဘုရားဟောတဲ့အရိယတစ္ဆာဆိုတာကိုဟောမတွေ့ဘူး။မတွေ့တဲ့အခါကျတော့ဘာတွေ့ဘာသွားတွေ့တယ်လို့ဆိုသူထဲမှာရှားပုံလဲခါကြတော့ဒီဘဝနောက်ဘဝမဟောတာပဲတွေ့တာဒီဘဝနောက်ဘဝမဟောဘူးလို့တွေ့တဲ့ခါကြတော့အာလို့ဘုရားဒီဘဝနောက်ဘဝမဟောဘူးတဲ့လားဟုတ်အထူးအဖြင့်ဒီဘဝနောက်ဘဝဟာဘယ်ဟာရှိတာလဲဘုရားဟောတာနေပြီးသိပြီးသိကြတာလို့ဘယ်လိုသိတာလဲအဲ့ဒီတော့တောပါဟေးဟောတာအဲဘုရားမဟောတာမျိုးတော့ဖြစ်ဘုရားနောက်ကလိုက်နေတယ်အတော့ဘယ်အဲ့ဒါကြီးကိုဒီဘဝနောက်ဘဝကြီးယူလို့ kait ပါဗလားလို့အဲ့ဒါနဲ့ငါဒီဘဝနောက်ဘဝကိုယူတော့ဘောကွာမယူတော့ဘူးဆိုအတော်ကြိုးစားပြီးမယူတော့ဘူးလောက်ရတာဗျာဘာလို့လဲဆိုတော့ကိုယ်ဆရာတပားလည်းဒီဘဝနောက်ဘဝယူတာလည်းလေကိုယ်ဆရာတပားဖြစ်တဲ့ဥပိ္ပေဆရာရဲ့ဆရာလည်းပဲဒီဘဝနောက်ဘဝယူတာပဲကိုယ်ကြီးတိုင်းဒီဘဝနောက်ဘဝယူတာကိုယ့်ရဲ့တရေသုံးဖို့ဖြစ်တဲ့စာတင်ပဲခွန်ကြီးရလည်းပဲဒီဘဝနောက်ဘဝကြီးပါပဲ။စာချပေးတဲ့ခွန်ကြီးကလည်းဒီဘဝနောက်ဘဝကြီးတာပဲ။အဲ့လိုဆိုတော့ငါ့ကိုရှင်းဘဝနောက်ဘဝယူလိုက်ရင်တော့အာမင်းမိစ္ဆာဒိဋ္ဌိဖြစ်ပြီ။မင်းမတွေ့ချင်ဘူးဆိုတော့ငါစာချပေးတဲ့ခွန်ကြီးကလည်းငါမတွေ့ချင်တော့ဖြစ်ပါလို့။ငါနဲ့တရေသုံးဖို့ဖြစ်တဲ့စာတင်ပဲတည်းကလည်းငါမတွေ့ချင်တော့ဖြစ်ပါလို့။ငါဥပ္ပိစေဆရာလည်းပဲသူเจ้าကိုမလာခဲ့နဲ့ဘွာလည်းသာပြောပါပဲလို့သူစေငါဘာလုပ်မလဲလို့အာဘာလုပ်လို့กว่าလို့ငါတယောက်တည်းကြံလို့ဒေတာနေမှာတော့ဘာလို့ရှိဘွာနောက်ဘွာတော့ဒီတော့กว่าလို့ကဲဘင်းရှိဘွာနောက်ဘွာမယူရင်ဆိုတော့ကိုကိုကိုပေါ့ကွာအဲ့အဲ့လိုဆိုရင်နောက်ဘွာဆိုတာကမရှိတော့ဘူးဆိုတော့ကုတုကံကြောင့်ဖြစ်တဲ့ဝိဘက်ဆိုတဲ့ဟာနောက်ဘွာကြမှာဖြစ်မှာလို့ဆိုတော့နောက်ဘဝမရှိရင်ကုသိုလ်ကလည်းမရှိတော့ဖြစ်မှာအကုသိုလ်ကံရဲ့အကျိုးအပြစ်ကလည်းကုသေးပြီးနောက်ဘဝကြမှာဖြစ်မှာလို့ဆိုတဲ့အကြတော့အကုသိုလ်ကံဆိုလည်းနောက်ဘဝမရှိတော့ရင်မရှိတော့ဖြစ်မှာလားဟုတ်အာမရှိတော့ဘူးတော့ဖြစ်ရတော့မှာပဲဟာမရှိဘူးလို့လုံးလို့ကောင်းမှာမလားဟုတ်ဘာဖြစ်လို့ကောင်းမှာမလားလို့ပြောရတယ်လေလို့ဆိုရင်အဲကုသိုလ်လုပ်တဲ့အတွက်လူကောင်းဖြစ်တယ်လို့ဆိုရတယ်လေလူတရားတွေအတိမှတ်ပြကြတာဒါလူတိုင်းသိတာပဲလို့အကုသိုလ်တရားတွေကိုလုပ်တဲ့အတွက်ဒီတူကတော့လူဆုံးဖြစ်တယ်လို့ဆိုရတယ်လေ
อากุโดเลาะโลดีลูลูโซဖြစ်တယ်လို့ဆိုတော့ဘာနဲ့တက်တည်ထုံလဲကုโดလုတ်တဲ့အတွက်ဒီလူလူကောင်းလူတော်ဖြစ်တယ်လို့ဆိုတော့ဘာနဲ့တက်တည်ထုံလဲလို့ဆိုတော့ကြာကုโดလုတ်တဲ့အတွက်ကုโดသူအမြဲလုံနေတာမဟုတ်ဘူးလုတ်ထားတဲ့တတိယပြုစုပါရှိတယ်အากุโดလည်းမြဲလုံတာမဟုတ်ဘူးဒါပေမဲ့အากุโดလုတ်တဲ့တတိယအากุโดလုတ်ပြီးနောက်သူစီမှာရှိတယ်ကြံနေတာပဲဒါကြောင့်မလို့အဲ့ဒီတတိယကိုကြည့်ပြ
อ่าไอ้หลุหลุดตาหลุอ่าตะลุซุยเนาะหาตัตติหาวิเวกเออน่ะแม้เว้บ่ทายมาตะเมยทายมาเกไอ้หลุผิดตากว่าไอ้หลุซุเรขาจ้ะรอฮาหลุตะลุซุยวิเวกสุราดีมานี่ผิดตาเว้ยหาอ๋อตีตาไอ้บ่กว่าที่ว่านับว่าพญามโหสุราเนี่ย ยินว่าတော့วิเวกสรานองว่าจะมาติเลยลูกสรานเนี่ยเลยเว้ยใครสัจจะเนี่ยหมดล่ะชีวะนองบัวกูพุทธบัตรนี่อยู่จ๋าล่ะก็เลยเว้ยที่เป็ดจะกันนี่ไอ้โยวิเวกก็นองว่าจะมาผิดเลยลูกให้ตัวอยู่ได้หาตัวอยู่ยากชีวะนองบัวสักขันตั้วล่ะเว้ยกว่าเนาะเออไอ้ลูกสรเอาตั้วกว่าลูกชีวะนองบัวเราก็อยู่รอดลูกไอ้ลูกผิดตั้วล่ะปอนเนาะไอ้တော့ วิเวกสูงอ่ะตุ้ยตัวไปอ่าวิเวกหาถ้ารู้หลุกองลุลุษิยะโดดแล้วหลุเนี่ยหลุกองลุอธิปัตย์อยู่จ๋าแล้วเว้ยโตอ่ะล่ะตะคะเรโสติโสสาเนี่ยชอบลุไปสวยเนาะอกุโลเตียะนี่ขึ้นเลยโดดแล้วหลุโซลุษิยะตัวตัปปัตจ๋าหลุล่ะเว้ยโอ้ดิลุตัปปัตตาอ่ะตุโซนี่ลุตัปปัตตาแล้วไม่หุบอ๋อตะโคอ่ะตุเมียนโคเนี่ยไม่หุบเมียนโคเนี่ยบ่เป็นเนี่ยตุตะโครู้บ่รู้ตัปปัตตาแล้วสวยเนาะ โคเรตุยะตัตติยะရှိတာဟုတ်ပါတော့ဥပမာဘိဇာတို့အရက်သမားတို့ဆိုရရလည်းပဲတကယ်ကြတော့မယ်သူအရက်တောက်ထားလို့အရက်သမားဖြစ်နေတယ်ဆိုရင်သူကလူကောင်းမှာဖြစ်တော့ဘိဇာထားလို့ဘိဇာဖြစ်နေတယ်သူလည်းပဲလူကောင်းမှာဖြစ်တော့အဲ့လိုမဖြစ်တော့တဲ့အခါကျတော့သူ့ကိုလူဆိုးလူညက်လူရက်အဲ့လိုတွေ့ရတော့တာပေါ့နော် ဘာဖြစ်လို့ဖြစ်တာသူအမြဲတမ်းစားနေရလဲမဟုတ်အမြဲတမ်းတောက်နေရလဲမဟုတ်အမြဲတမ်းခိုးနေရလဲမဟုတ်မြေတမ်းသူများတပည့်ကိုလိုက်တက်နေရလဲမဟုတ်ဆိုတော့ဘာဖြစ်လို့သူ့ကိုလူဆိုးလို့ပြောတာလဲဆိုတော့ဟောတတ္တိတော့သူ့ဆိုတာရှိကြနေတာဟုတ်တယ်ပေါ့ညာကောကဟိုတက်ပါတော့အင်္ဂလိပ်ခေတ်လောက်ကပေါ့ကတော့လမ်းမတော်ဖို့တုတ်ထားတယ်ဘယ်လိုရှိနေဆိုဘယ်လိုကြားဘူးနေပါပဲသူပြီးလဲလမ်းမတော
เออเตียโดมาลาพี่แล้วดูแล้วเว้ยหนีพี่ก็ล่ะอลุลุไม่ช่าล่ะนี่มาบ่กูหนีทันน่ะอะรู้บ่ารู้บ่เนาะไอ้สิคิดก็ตัวรู้สิมาแล้วตลอดกูซื้อเนี่ยนี่สุดแล้วก็จ้ะรอไอ้ดูเตียโดแล้วบ่ไม่รู้เตียโดแล้วไม่อยากขึ้นล่ะอยากขึ้นเตียโดจ้องแน่ตะไม่อยากขึ้นล่ะเตียโดจ้องแน่ชื่อๆตัวนี้อยากขึ้นเอองารู้ไงก็เตียโดจ้องได้แท้มาแล้วเต้าอ๋อเว้ยไอ้นี่แหละเว้ยรอบเพียจี้เว้ยลูกงาสิแท้นี่มีเลยเว้ยเตีย
ผู้ตกก็เปล่าได้แล้วเนาะตัวอาบกัวอูรู้สึกได้ขนาดเนาะแต่นี่เนาะผู้ตกก็เลยจะไปลงมาเปล่าล่ะป้อมหัวเนาะตัวเลยแท้ๆทุกข์ก็ป่าล่ะบ่เนาะแต่คาจะคาตะคูเดียวเนี่ยเหยไทมี่โตได้ก็จะตัวย้ายเลยกันโตได้อยู่ย้ายได้แล้วไอ้เนี่ยนี่ไปแล้วห่อย้ายได้เนี่ยที่เมียงอ่ะนี่ก็ตุ้ยมาซวยตาตัวโหลุโตเนี่ยย้ายดิลุโตเนี่ยย้าย ก็ช่วยมาช่วยได้ตัวก็ตอนนี้ก็ได้ที่ย้ายได้ครับเนาะเอ้ยตัวเนี่ยอยู่ตัวเนี่ยฐานะเลี้ยวโอ้ช่วยได้ไม่ได้ที่ได้ด้วยจะบังคิดเราละอังกฤษคิดเราละไม่ติดเอ้ยรู้เนาะจะบังคิดเราจะเราไอ้หายาที่ดูไม่เห็นตีตัวเองจะบังคิดเราละ
อังกฤษตัวนี้จะเป็นเอาเงินสักงบกูดีเออดูไอ้ยาดูเขาวิ่งเลยนะเนาะแกเอลูสุดเลยขันจ้าเนาะถ้าพามิลูเลลูไม่เนี่ยตู้เย่เงียบบ่เนาะเงียบสาววิ่งไปบ่กันเนาะตัดดีบ่เนาะตู้ย้ายแค่คู่เดียวตัดดีอันนี้ก็ไม่เอาก็ยังได้ป่ะยังว่าป่ะก่อนเนาะไอ้ยังว่าเราตัดดีก็ว่าเราก่อนเนาะไอ้ไอ้ตัดดีอ่ะแต่แกวิ่งไปไหนก่อนท่านเนาะ เออไอ้วิบากก็วันนี้เราตีบาลูกย้อมมาบอกจะมีเราตีบาลูกเนาะแต่แค่เราไอ้วิบากก็ตัววิบากชิมามันตีเอาอยู่ใช่ไหมวิบากชิมามันตีเอาเราไม่ดูว่าให้ดูเรื่องมันตีกันยาวเราดูว่าจะมาพิมพ์มาที่เราเดี๋ยวหาหน้าว่าจะมาพิมพ์มาเนี่ยเพราะไอ้เรื่องนี้อยู่ในใจเราอาหูหาเราดีกว่าแบบนี้ ที่ว่าพี่เมย์ดูบาทุลุเลยตะเกียรติตัดที่ชี้เลยดูตัดที่วันดาเสียตัดตัววะบ่มาเนาะตัดที่วันดาวเราเลยดอตัดตัววะลูกจะได้บ่เอ้ตัดตัววะตัวนั้นที่รู้เว้ตัดตัววะจะได้บ่อุบะเมนูเช่นนี้เราได้สุดได้เช่นนี้เราได้ตัดตัววะเพราะเราเมนูที่ขายแบบที่ใส่ได้เสียแบบที่ใส่ได้ตัดตัววะ เออไม่รู้เดียร์ไทยนั่นเด็กสุดเดียร์ไทยนั่นเด็กตัดตัวไม่รู้โคตรสุดเด็กสุดละโคตรสุดเด็กตัดตัวลูกฮะลูกเล่าเด็กเล่าเย็นตัดดีสีเดียวพอละผู้มากู้ทุนรู้สึกเลยเว้ยรู้ว่าเนี่ยเรียบจีเสียละพอละจีเสียละสุดเลยขยันหอบจีเสียละเด็กตัดตัวเช่นนะบอลย้อนจากเนาะเขาเดี๋ยวแม่ที่เป็นเราส่งลูกชิ้นตัวละเอาลูกเสียได้ยังเนาะเขาเดี๋ยวไม่รู้เลย ชื่อในโลกจ่าเลยเราเห็นเนาะแกชื่อในโลกเวสาร์ได้ดอกมาโมล่ะแต่ชื่อในโลกจ่าเด็ดตัดดอกอะไรอย่างเงี้ยไอ้เราดูต้องเสียดูมาตัดดอกอะไรอย่างเงี้ยเราดูต้องเสียดูเยอะก็ไม่เอาในสระคุยดีดูน้อยดีดูเยอะละโมดีรู้อะไรคุยดูรู้ละน้อยรู้ละกูเกะไม่เอาอะไรเสียเนาะอะไรคุยดีเนี่ยเยอะละโมล่ะเนาะดูแล้วด่าคุยรู้เพี้ยนเนี่ยแกดู คุยอยู่เยอะแล้วเนาะตู้ตัวใหญ่เลยเอลูเอ้คุยให้แน่ใจแล้วแต่คุยรู้ก็ได้คุยที่เป็นนักการเมืองดีบ้างหรือปัญญาเนี่ยจะได้ดีเราเดี๋ยวเราเยอะแล้วหมดละแต่ตัวใหญ่กว่านั้นเนาะไอ้ตัวสุรุ่นอะไรหรอไอ้ตัวใหญ่อะมาพิลเลสเนาะตัวโคตรเด็ดสุรุ่นตัวดูโคตรดำมันตีเอาเอ้ดูยาเนี่ยเรามันตีเอาไปไหมคุยที่อะไรคุยจะตัวใหญ่สุดเนี่ย ไอ้ตัวนี้คุยยังไงสุดท้ายละโอ้ทางกิลิตาเลยฮะโอ้กิลิตาเลยตัวเต็มที่จะเอากันเนาะไอ้ทางกิลิตาเลยเลยนั่นเด้เลยเนี่ยเลยท่าเชียร์ตัวเลยเว้ยตู้เลยเล่าเด้กว่าจะคุยด้วยวิเศษก็เลยมีอะไรด่าเว้ยอารมณ์เจ้ามาชินเนี่ยฮะอุ้ยเลยมีอะไรเว้ยเราเมนูเลยดีมาว่าท่าเราจะเราวะเนาะไอ้อุ้ยเลยมีอะไรตัวเลยบริษัทนี่ยาวเนี่ยไล่ยาวเนี่ยตัววะ ไม่เลยนะเราแบบย้อนเนี่ยนะเขาเสียเนี่ยเราก็ดีอะไรเขาเสียเนี่ยมันเลยตัวที่เขามีอะไรเป็นยาวเนี่ยเลยเนี่ยย้อนเลยดูว่ามีย้อนดาวผมดูดีมาเลยบอกว่าเนาะอ๋อเราเข้าเลยนะเว้ยว่าดีกว่าเลยด้วยแต่พอเราเลยท้ายที่รู้ว่าเนาะที่ยานี่ด้วยวิเศษมันเลยไม่เหมือนใครเลยเออลูกเสียดาวเนาะไอ้ตัวสุรุ่นเราเนี่ยที่เอาน่าตัดตัวไอ้อันนี้ท่าเรือก็ตัดตัวตัดตัวลูกหลุดดาวไอ้บอกว่าเนาะ ไอ้เราลู่เรียตัดตัวเสียดาวไม่รู้ว่าเราจะได้ดีหรือเปล่าดีมั้ยเนาะไอ้ตัวพวกเราอะไรมันดีเลยขนาดคุยยาตัดตัวนวลเรียเลยตัดตัวจะดึงเงี้ยเดียเลยตัดตัวเนี่ยจะรู้ดีจังละฮะไอ้เราดีตัดตัวเดียวเราโมบูฮะที่รู้ดีมาตู้เล็กแค่เด็กเล็กใหญ่ช่วยอะไรช่วยเลยตัดตัวก้อนอะไรก้อนเนี่ยตัดตัวบอกตัวเบี้ยมาเล็กเล็กเบี้ยมาตัดตัวไอ้รู้ ไอ้ลู่ไอ้ตัดตัวพี่ก็กลัวลุ่นลุ่นเราเดือดดูอ่ะยานถ่ายยานถ่ายพี่ตัวพี่สวยเนาะไอ้ตัดตัวพี่ก็ลุ่นตัวอยู่เนาะพูดอะไรไหมไอ้ตัดตัวพี่ก็ลุ่นตัวไอ้ตัวเสือดูว่าตัวลุ่นตัวตีวีว่าตัวนี้มันยาวลุ่นลุ่นตัวโอ้โหคู่กูดขาดเลยดูแต่ในบางยาวตัวชาพี่เนี่ยลุ่นตัวลุ่นตัวลุ่นตัวทุกทุกระเบ้อเนาะไอ้ลู่สุดอ่ะถ้าเราดูวิเวกสุดอ่ะ แต่แค่กูมาดูพี่ดาวเลยมาดูวิเวกพี่มีลูกเสียเนาะ
Eri wibat sesi ni ya tua. Eri wibat malu ayu mesti kau dah macam tahu apa. Ayu ni tu kau tu ya kama. Tu tahu ya wibat teh ayu ni. Nenek tu ni tu tahu bukan dia lupa la dekai ya. Ayu ni nenek tu ni la tu hari tahu lah. Oh, ayu tahu lah, ayu tahu le, ayu jual le. Tahu elu apa? Ayu ayu tahu, ayu jual le kaca lo. Ayu lupa ni, malu kau ni nai. Oh, elah kini tahu jual. Malu kan mana dah lalu lobi lalu sekarang dah hamil apa tuan? Eh, benda ni ni tu kan surah ni tinggi mah, kan surah buku orang, orang kan surah kamar, kamar tu kamar tu biasa saya mulu biasa. Oh, dah mulu, mulu yau deh hau, dah kan korang lembut no. Eh, kan surah baru tu kan le tiba ni ni kering jadian, ni tiaw tu orang baca ni. Kan surah baru lalu biasa biasa le. Tu mila pula wata wan, no. Biasa kan ni ubi lu biasa tu sih, no. Kan surah, kan kau ni, aduh, kan kau lu mulu, aku lau kare, ini lu sahara, kan sura lu sih, no. Kau lu kare, ni dah lu lu bisa ni apa, oh, lu biasa wan, no. Wan ni dah lu lu deh surah, kuki si dah itu kuma, ayau si mah dia lu deh lu sih. Mula, tadi aku nama beli urat, no, mana yang ni? แกชินายโลมาสุชินายีดอนเดนิโลมาได้ยันเนี่ยมาสุเฮ้ยรู้อะไรเฮ้ยยันเนี่ยมาเรื่องวะเนาะไอ้ดาราวันชินายเราอย่างยาวนานที่เราคนละอ่ะไอ้รอแกกูรู้ดีมาเป็นมันอะไรบ่รู้เยอะจังเลยวะเนาะไอ้รู้เว้ยแต่ชาติชาติดิเซชูเดนดูดิเซนละเว้ยเซชูดายีกูเว้ยไทยวิชูเดีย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 เว้
ก็เลยพี่ได้ก็มาแบบมีนั่นไทยมีเล่าเนี่ยล่ะตัวเป็นมันเนี่ยรู้เยอะจัดเนาะไอ้ตัวตัวเล็กๆอะไรบ้างมาไม่ยาวอะไรบ้างมาไม่ยาวเนี่ยเป็นมันอาจารย์เลยตัวเป็นมันเนี่ยบอกเนาะไอ้เราไทยรู้อะไรรู้ว่ามันจะยาวรู้อะไรรู้ว่ากูรู้เป็นมันยาวอะไรกว่าไอ้เราพอไปรู้เป็นมันอะไรรู้รู้สูงเสียตัวเล็กๆเนี่ยยาวรู้รู้เยอะจัดไปบอกเนาะไอ้เราแกกูกูถ้าเรากูอ่ะตัวเด็กคู่ที่อาจารย์ปัญญา เสียนที่เดินจ้าตัวไปเสียที่ได้ปัญญาเดินเล่ากันซาเลยเด็กนะจ๊ะแกไม่รู้ชื่อนี่เราพี่ตัวไปอยู่เสียโอ้ชื่อนี่อะไรเนี่ยสกาลีเนี่ยเจ้าเลยอยู่ไม่รู้จะว่าคนเนาะที่เรื่องลีลาอะไรเราลีลาอะไรพอเนาะลีลาท้าพี่เลยนะจ๊ะไม่อะไรที่แกกูไม่รู้ลีลาเราเขาไม่รู้ชื่อนี่อะไรลีลาอะไรยะไม่รู้ชื่อว่าอะไรแต่ลีลาอะไรก็กันลีลาอะไรวิบากะห้องไม่รู้ชื่อว่า ไอ้ลูกพี่ตาไม่รู้ไอ้ตาดวงไม่รู้เบี้ยวมาบ่เนาะไอ้ลูกสุดเลยขนาดนั้นไอ้ดอกกันสุราหูเบี้ยวนะสุราหมู่กูสาวเด็กหมู่บ่เนาะกูบ้ากูสาวเด็กอย่าสู้สู้ทว่าอะไรสาวเด็กสู้สู้ว่าหมู่พี่เอ๋ต้องหมู่สาวเด็กสู้ก้าวหมู่หมู่พี่เอ๋เขาบ่เนาะไอ้ก้าวหมู่หมู่พี่ตาก็เป็นลูกมันลูกมันขนาดไหนหามาพี่หูลูกเนี่ยปีเลยหามาพี่เดือนเลยสุดเลยเนาะกระยาเบี้ยวมาบ่เนาะ อ๋อกิริยาพิเศษเนาะตอนนั้นกูก้าวหน้าแล้วรู้เยอะเลยจ้ะเนาะเออรู้สุดเลยขนาดนั้นแต่ที่การเย่วิเวย์วิเวย์ก็บอกรู้สิ่งเดียวการรู้สิ่งเดียวแต่ยังเลยไอ้ที่วิเวย์การเนี่ยพี่เราการเอาไปรู้รู้อย่างรู้สิ่งเดียววิเวย์การเนี่ยพี่เราคนกิริยาเปลี่ยนเบาสุดไอ้กิริยาเนี่ยพี่เราถ้าพี่เราการเอารู้สิ่งเดียว การนี่วิบากพี่เปล่าสินะลูกการวิบากกิริยาการวิบากกิริยาเนี่ยชาเลนเอริชาจะเลนนี่ถ้าเทมาเวที่ดูอะไรเป็นยี่มูวิ่งนี่อะไรล่ะพี่กูชื่อจักกูวันนี้จะเนี่ยวันนี้อะไรพี่จะบอกว่าดูสิว่ามาเสียงตัวเอเดียวเอมาเสียงดูดูเลี้ยวยิ่งหลายเลยทีเดียวดูดูว่ายันเอาดาบกูนี่ก้าวเราเที่ยวเดียบเดียบพี่ เออรู้ไหมไอ้ที่มาทักแกมันรู้อะไรตัวเนื้อรู้เนี่ยเออเอามาเออเราแบบยันเนื้อรู้เลยสิเขมรู้แบบยันเลยจุกอะไรที่เนี่ยเราอะไรภาษีเบี้ยวยาวมาสุดแล้วเนี่ยเนื้อเสกุนิเกอตั้งแต่เนื้อเสกุนิชีว่ากว่าจะเลยกว่าจะเนี่ยไปจังหวัดยาวมาเลยตัวเออรู้เบี้ยวอะไรกันละท่านเนี่ยวันนี้เราแบบยันตัวจ้าเราบอกว่าตัวง่ายยัดตัวจ้าตัวอะไรที่มาเช่าเย็บยาวล็อก Ni jalan tu pihak tu jalan apa? Kau dah tahu, weh. Tuan lukau ni dia.
ตัวเนี่ยมายามะลุบูลีตัวตะคายบาลุบๆคันเลยเว้ยอ่ะมันมูลุเสียมาตุใจดาเลยอ่ะเนเน่สิเลยบ่เนาะอะแยกก็เราไม่ต้องให้มันตัวอเมียก็เลยเว้ยตุตาเดียวเสียมวยทาแล้วตุปิดเลยอ่ะตุอูเลียนี่เป็นปิดทาตุอูเลียก็เลยปิดเลยแกมาเสียแม้อยู่แล้วเดี๋ยวก็เราอยู่รอบ่อ๋อมาเสียแล้วเว้ยตุเดี๋ยวก็ตีนเดียวเราก็ไปอ่ะ เดี๋ยวเดี๋ยวนะบ่เนาะอีที่ก็นอกถ้าเลยยาจิมายาเราพาว่าก็เอาเลยเสร็จแล้วอุ้ยว่ากันไล่หนีไปเลยก็จะเป็นรู้ว่าเย็บเช่าเราไม่เอาเอ๊ะยาโบดูมาเสียงก็ไปไล่ไปสู่มาเสียงที่มาดูหายเย็บหนีไปยังไม่ต้องกูแต่ยาดอกยาดอกก็ไม่เอาแต่ว่ากูเป็นนี่มาลูกว่าเดี๋ยวเดี๋ยวยาต่อเลยเสร็จแล้วนี่ไปต่อมาเลยนะเข้าเนาะ เออดิเคลียร์ตัวเราก็แค่เชี่ยวมาเลยลูกสุดแล้วอุ้ยอะไรด่าที่เจ้าเสียก่อนเนี่ยว่ะไปอยู่ในลู่เล็กที่ได้ไหมว่ะเนาะเออลู่เอ็ดชาติชาใครเอาอยู่เขาเนี่ยลู่ไล่บิดขันท่าแม่สุดแล้วตัวเล่ไอ้ได้ไหมว่ะไอ้เราลู่เล่ลู่เล่ฮะมูเล่เนี่ยลู่เล่ยี่ได้ไหมว่ะเล่เนี่ยวิลุสุดเล่ราบมูเล่ว่ะเล่ราบมูนั่นส่วนอะไรยี่มูเล่เลยตัวยี่ลู่มูเล่ ชาชาเย็นลงหมดลูกมูราวเย็นมูเรลูกขอรับเนาะเอ้ยการเย็นวุ้ยเย็นกิริตาเย็นชาชาเย็นชาชาเย็นดอกมูราบ่มูวิสุยตัวดูเอริยาเดียมทัดดาวตัวมีอันที่สุยาเดียกี่ก็จูดาบี่ก็ทุกอย่างเนาะทุกท่านไหนดีรับบ่เนาะเอ้ยลูกพี่เด็กๆก็ดูพี่เอ็ดเอาดีชาดีก็พอลูกบาดีก็เนาะฮ่าบาดีก็การเย็นวุ้ยเย็นกิริตาเย็นเลยบัดดาว อาทิตย์ตัววิถีวุฒิมาเลยนะเว้ยบอกกูดูได้ไหมว่ามันเลยวุฒิว่าเจ้าหนี้เบี้ยเลยจ้าล่ะเนาะแต่สู้มาวุฒิว่าดีจ้ากว่าแล้วเมื่อวันที่วิธีการเดรัสยาลอยกว่ากามาวุฒิเลต้าวุฒิวิบากาวุฒิเอ้ยที่ดูรู้ว่าใครช่วยยาลุยยาพี่น้องในบางงูชอบวาลุดอสุดเอาเนี่ยกูเนี่ยหาดูสู้ไม่ไปกัน วัดดงวานน่ะไม่รอดขอดเอาไว้ที่วัดดงวานดูที่แกกูตะคุจิ้งกูยาวเก้ามาพี่อันไหนมึงรู้จักกูที่วัดดงวานเด็กคู่ตะคุเสพีดูไม่ยามดีรอดใครจะอยู่ตัวขังอะไรเว้ยตู้พี่มันตีหูลูกยาวมาบ่เนาะเออไอ้ลูกพี่เด็ดเว้ยใครจะดูพี่วัดดงวานเลยละดีฮัลโหลเขาที่วัดดงวานเลยละดีละฮะที่ว่าน้าว่ามาอยู่รอดยาอะไรมาเราเป่าตัวละฮัลโหล ที่วัดดงวานเลยละดีเบียนเอาจ้ะแม่ก็อริยเดชสาสุเรแม่ก็ชี้เฉพาะว่าที่แม่ก็ชี้เฉพาะที่วัดดงวานเขาเปลี่ยนชุดอะไรวะเรื่องกูเล่นชุดลอยอะไรเราเผาคู่อริการเขาเช่าแล้วอริสิทธิ์ได้พิจารณาที่เขาเช่ากว่าท่าเลยเช่าแล้วจะมาอริบินยาวป้อมเอ้ยลูกเนี่ยดูแม่ก็อริยเดชสาป้อมบุญเปลี่ยนอะไรกว่าเนาะเอ้ยลูกพิจารณาด้วยแล้วทุกบูรพาตา อ่ะคู่ชีดีเลยกระดูกประมาณพี่ที่เราว่าตาผ่าตาโอ้จะบ้านโน้ตเดียวดูมาชีนี่เดียวมหายนะผ่าตามหายนะบูดาผ่าตาลูกเบี้ยวเลยบูดาเอ็ดเปรียบเบี้ยวเลยฮะผมลูกบูดาผ่าตาลูกเบี้ยวละแต่แกสักการ์ดเลี้ยนหรอบูดาเลี้ยนหูผ่าตาสุดเลยสักการ์ดเลี้ยนลูกที่เบี้ยละไม่ว่าเลี้ยนลูกที่เบี้ยละตัวผ่าเลี้ยนลูกเลยบ่เนาะ เออเลี้ยวตัวเอ้ยบ้ามาเลี้ยวลูกสบายหรอบ้าเลี้ยวเขาบ้าหรือว่าเนาะเออมาหายนะบ้าลูกหลับอยู่ตัวไอ้ตัวมันเลี้ยงเนี่ยหายวะคริยาบ้าลูกบอกว่าคริยาบ้าลูกมุสลิมบ้าลูกสุดาคริโตเย่เลี้ยงไปเจ็บว่าไม่เลี้ยงไปเจ็บเออถ้าเรื่องถ้าคริยาบ้าลูกมุสลิมบ้าลูกเบี้ยวเราพอละวะแต่แกเราดูเป็นลูกเลี้ยงไปแล้วตัวไม่รู้พี่อาจจะแค่พันเดียวเท่าไหร่ แล้วเราไม่รู้ว่าพี่อาจจะแค่สกัดหน้าถอดไหมพี่อาจจะแค่ว่าพี่จะโดนเสียบ้าหรือพี่จะทำอะไรไม่รู้ไอ้พี่จะโดนเสียบ้าหน้าบุไรหน้าไม่ไรหน้าบุสวยไม่รู้ตีได้ขนาดพี่อาจจะแค่ไม่รู้ไม่รู้เดี๋ยวสิยังไงไหมไม่รู้เดี๋ยวสิยังไงสิไม่รู้ไอ้พี่จะโดนเสียบ้าหรือเขาเปลี่ยนอะไรสวยไหมไม่รู้เมียอะไรสิบีไม่รู้ว่าเมียอยากทำอะไรเออไม่รู้จะแก้รู้ว่าไอ้พี่จะโดนเสียบ้าหรือ ได้นาบีเนี่ยสิที่เรื่องนี้มันก็มีคนขอตามนั่นแหละทุกท่านก็คือโดนมูฮัมหมัดด้วยยังไม่รู้ว่า
อ๋อมาหุดาเลยมาหุดเนาะเออบ้ามาหุดาหุดาอยู่ดาวมาไอ้ลูกทารุณเลยเนาะทายาดูเลี้ยงเนี่ยสักกูเลี้ยงเนี่ยเขาบอกเนาะเลี้ยงอะไรมีวิวเอวกันชัวร์เลยเว้ยสูนินนัดเลี้ยงเนี่ยว่าหุดาแต่สิ่งที่เดียร์เลี้ยงเนี่ยว่าตอนนี้ดูเลยดูสิ่งที่มาบ่นนี่เลยยาวเลี้ยงเนี่ยลูกขวามบอกว่าเออไอ้ลูกมีวิวเว้ยมาหนิจ้า ภาษาเรียกป้านี่จ้าเหรอป้านี่จ้ารับเสด็จด้วยแกจ้ารู้ไอ้เรื่องเนี่ยมาหูเนี่ยภาษาลูกเบี้ยวบูดอกก้าวบ่แต่แกได้ภาษาลูกเบี้ยวบูดก้าวมาเลยตู้เลี้ยงยาละพิรมาลูเลี้ยงยาละขยาวแต่ที่เราว่าภาษาลูกเบี้ยวเราบ่เนาะภาษาหน้าภาษาตัวอะไรใครน่าเวทีใหญ่หน้าภาษาเนี่ยเนาะแต่ที่พูดว่าเราหูบูดยาเนาะ แกบอกว่าย่อเช่นนั้นใครย่อจะเลยเนี่ยชีก็ว่าตัวมีนานีก็ว่าเนาะเออไอเราไม่รู้แต่แกกูที่เราว่าเรากู้เงินเสียมากู้เงินเนี่ยรู้ไหมว่าเขาเนาะเขาเนาะมากู้เงินเนี่ยสุดาก็กู้มีกู้ผ่านเลยกู้เงินมาบ่เนาะไอกู้ผู้กู้ผ่านเนี่ยเลยกู้เงินมาบ่เลยเสียเบ้เบ้ไหนมาเนาะไอเรา ถ้าเลี้ยวเท่ามาหรือย่อมาบ่เนาะไม่รู้คุยยาวลาราด้วยนะแต่แกก็ไม่รู้เลยยืดหรือจะมาได้แบบเนาะแต่แกก็พอรู้สึกเนาะกูเลยลีลาคุยยาละบ่เนาะไม่รู้สึกลีลาในเนี่ยอะไรที่นี่เลยหรือย่อมาไม่รู้เลยหรือเนาะไม่รู้ว่าได้ยินมาพี่บ้านนี่เนี่ยพูดถึงเรื่องอะไรอย่างนี้มันยืดจะหาได้แบบพี่เอาไม่รู้ว่าทิ้งตัวได้ตัวหรือพี่เนี่ยพอละฮะ แต่ชีเนี่ยลูกสาวแต่แกกูเอลูกชีเนี่ยทุกข์ใจเอ้าไม่รู้สิท่าเล่นไหนเนี่ยนี่ท่าชีเลยหรือมาเปล่าเนี่ยท่าเล่นไหนเนี่ยนี่ท่าชีเลยสิกูกูก็เลยบาดาเลยเปลี่ยนไม่ยากมาเลยเปลี่ยนไม่ยากมาสิว่าถ้ารู้เปลี่ยนมาแล้วก็รู้ว่าบูตาบาดาโอ้โหตัวบูตาเอาไว้ตัวบูตาเปลี่ยนอะไรเลี้ยงเอาไว้ดูมีอย่างนี้อะไรบูตาเปลี่ยนอะไรเลี้ยงไม่เอาเด็กบูตาจะเปลี่ยนอะไรเปลี่ยนอะไรพี่บ่าว ตุ๊กยาละพุทธบิดาเรื่องเนี่ยมันตู้รู้สูงเชียถ้าพุทธบาราโอ้เอลูกเชื่อได้บ่ถ้าจะบอกว่าตู้พุทธบาราสุดเลยฮะเนี่ยแต่แกพุทธบาราเลยมันหูรู้ที่เราว่าเราบาราพะฮายานาบาราวิจิรายานาบาราที่ต้องกวนเนี่ยพี่เราโอ้บ้าพี่เราเปลี่ยนการเนี่ยอะไรก็ได้เอลูกสุดโอ้ตู้พุทธบาราไม่หูเด็ดเลยพาลูกเดือดสุดโอ้ พุทธศิริเดียวเดียบีไอศิริเดียวเวทวันเดียวแต่ชีวิตของสุจาวาสุนอชีวิตของสายสุเลนเน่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 เน
ผู้หญิงนี่ส่วนช่วยแล้วก็ไม่รู้ว่ากูแต่มาปัจจัยเอากูได้เปล่าแล้วเนาะเออรู้สุดเลยขนาดเราเออที่พี่อาช่วยดีช้าบินนี่เออลูกใครบารมีอะไรเสียบีท่านนี่เออสาละการอยู่เออลูกทายาลูกเนาะแต่แกได้ก็รอกระดูกพี่อาอ่ะดอกกูได้อันนี้ด้านจะสูบชิดเด็ดดูเหว่า อันนี้ถ้าจะสู้ผมไปลุกขอเลยแต่มันน่าลุกขอแต่มันน่าสุดละก็ที่จังลูกประมาณลูกยาที่จังสุดละพาชิวลูกยาเพราะว่าไม่ชิวลูกสุดละรู้สุดลูกเชนอไปสันนิบาตชีทาร์เรลูดูเรียบลาวชีทาร์เรซาชิวเนี่ยตัวเราจะแก้ลูกโอกินเนี่ยมือนี่เราหรอกเนี่ยที่จังเลยว่าพี่ว่าตัวเราไม่รู้ที่จัง ที่จริงเดี๋ยวดูพ่อเลิกพ่อมาเลิกไม่เลิกฮู้เลิกสุดเลยขนาดเราพ่อมาเลิกไม่เลิกฮู้เลิกสุดเลยขนาดเราพ่อมาเลิกไม่เลิกเลยไม่ยาวลูกสาวเลิกไม่เลิกเลยทำไมซาร์ล่ะมั้งล่ะพ่อต้องเลิกฮู้ตัวเราบางเดียร์เนี่ยเว้ยดูเนี่ยไอ้บางเดียร์นัทเอาไหนเนี่ยตัวนัทเอาเนี่ยตัวเดียวเนี่ยดูเบี้ยวเนี่ยด้วยลูเรียมันเดียวที่ดีได้เนาะไอ้ลูเรียนเนี่ยเราสมัยเราเก่าสมัยบ่เนาะคุณเรา ลูเรียวมันเดียวเว้ยดูเบี้ยวไปเลยพ่อมาเลิกไม่เลิกกูพ่อมาเลิกไม่เลิกเดี๋ยวไปเลิกซาร์เลยสินะย้อนให้ตัวบินกันละแต่เดาซาร์เลยเว้ยตัวเดียวสงครามซาร์เลยตัวเดาซาร์ละเว้ยเนาะ
哦，老早了哈，哎，一路出来看家了哦，哎，路里出来了呗，今年那年家了出来看家，八天没来，比如说个后半部，路里他们的，他们的来八零八八，表他们的来八零八八呗，他偏啥了喏？他偏也说喏出来哈的呀，别工厂工跑苦，你看家了嘞，一路还送到地里搞个小铺，小楼里头，我打来喏。 แต่เอลูสุดเลยจ้ะนั่นรูปยาเอ๋สายวุ้ยอ่ะแต่แค่กูเส้นนี้เนี่ยหาเลยว่าจะว่าตัวเนาะนี่ถ้าใครได้เลยตัวดูสวยนั่นตัวเลยมันจะไปเอาวันนี้เนี่ยเอ็ดแรงกูจะกูดองกูวิเชียร์สวยไอ้ดองกูเรนนี่เนี่ยเอ็ดพี่ไปดูดูเรนดูเชียร์นี่เลยเอ้ยเลยดูแม่เลยมันนี่ว่าแม่เลยมันนี่ว่าตัวเอลูเนี่ยก็สายวุ้ยนี่เอาจำมาอีสุดเลยเว้ย สิ่งก็สวยสิ่งสวยสิ่งก็เห็นดูกูได้ไหมเราจะมีบ่าวเนาะแต่สุดแล้วเนาะสายวุ้ยนี่จะมาอีที่ลีนี่สั่นแล้วใช่ตัวไหนแต่แค่เอาด้านจะสูงมาหรือเปล่าจะมาดูเออเอาด้านจะสูงมาสูงคุณจะมันลีบอะไรมีอะไรเส้นทางหรือเส้นทางเนาะช่วยช่าทางหรือช่าทางเนี่ยเออลุ่นเล่นนี่จะมาแล้วเออเราพยายามตีบูจีได้หรือเปล่าเลยพี่เราเลยชี้เลยนะ เราบุญจีเลยลูกสุดเลยขาดจ้าเราผมไม่ได้เอาหนี้มาเจ็ดท่านยูดาวนี้สายยาเราไม่เอาสุนัยยูสนาบ้างเสียดาวเนี่ยลีทองเนี่ยนะยูสนาเสียดาวไม่เสียดาวไม่เอาเนาะไอ้ดาวนี้ว่าเจ็ดปีสั่นละนั่นแหละนั่นเด็ดท่านเป็นอะไรหรอเออเราทุกวันนี้ว่าไอ้ดาวนี้ว่าชาจีกูเป็นอะไรเป็นอะไรอยู่ไม่รู้ได้ไม่รู้ดีกว่าก็เลยกูได้งานเอาเชื่อไหมเลยกูทำเราเชื่อหมดละ ไปดีกูเราเราเสียเอามาแต่การไม่มองกูที่ต้องรีดออกมากลายเป็นที่ต้องรีดออกเส้นเปลี่ยนเราเสียมีในดาวนี้ไปรู้ก็ดีที่ว่าออกมาสีมาเลยวะเนาะไอ้ดอกมะฮุดเดียร์ฮารีไปดูรู้ท่าบ้านเราพูดได้เจ้าหนี้อยู่เบี้ยวนี่จ้ะที่พูดได้เอามีมะฮุดเออลุงมีรู้สึกท่าว่าเราได้เดี๋ยวที่สกัดเลยชีเลชีเลยเออมีแต่หน้าท้องเฉยเลยเปล่าเนาะ เอาล่ะอืมได้แล้วพี่ยามาเขาเนี่ยเจ้าเนี่ยเจ้าเนี่ยน้ำมาเท่าเนี่ยมองเรื่องมันเล่นเนาะจ้าเออเสด็จทัวร์ไปเขาแกอะไรโซซ่าไม่กว่าเนาะน้าอะไรวะนะ50 ลิ้นเนี่ย50 ลิ้นเนี่ยโอ้โหน่าพาร์ตี้วะไอ้กอลไอ้กอลเนี่ยมีตัว